제발 딱 한 모금만. 이놈의 하늘이 기어이 우리를 말려 죽이려 작정했단 말인가. 쩍쩍 갈라진 논바닥 위로 내리꽂히는 태양은 그야말로 녹아내린 쇳물을 들이붓는 것과 다를 바가 없었으니 돌석의 입에서 터져나온 것은 말이 아니라 차라리 짐승의 단말매 가까운 비명이었다. 그의 손에 들린 낡아빠진 괭이는 이미 무뎌질 대로 무뎌져 돌덩이처럼 굳어버린 흙덩이를 찍어내릴 때마다 손바닥에 물집을 터뜨리고 뼈마디를 뒤흔드는 고통만을 안겨줄 뿐이었다. 눈앞이 핑 돌며 세상이 온통 붉은 핏빛으로 물드는 듯한 현기증이 일었다. 흙먼지가 풀썩이며 일어날 때마다 목구멍 안쪽에서는 쇠맛이 나는 마른 기침이 올라왔고 땀구멍에서는 더 이상 흘러나올 수분조차 말라버려 하얀 소금 기만이 까칠한 피부 위에 서리처럼 내려앉아 있었다. 돌석은 휘청거리는 다리를 간신히 지탱하며 괭이 자루에 몸을 기대었다. 시야가 흐릿해지며 저 멀리 아지랑이가 피어오르는 지평선 너머로 출렁이는 푸른 물결의 환영이 보이는 듯했으나 그것은 죽음이 보내오는 달콤하고도 잔인한 유혹일 뿐임을 그는 뼈저리게 알고 있었다. 지금 돌석이 서 있는 이곳은 불과 반년 전까지만 해도 마을의 젖줄이라 불리던 거대한 호수 청년의 한복판이었다. 사시사철 맑은 물이 넘실대고 잉어와 붕어가 펄떡이며 뛰놀던 그 풍요롭던 호수는 이제 거대한 거북이 등껍질처럼 흉물스럽게 갈라진 흙바닥만을 드러낸 채 죽어가고 있었다. 하늘은 무심하다 못해 잔혹했다. 비 한 방울 내리지 않은 지가 벌써 석 달하고도 열흘이 지났다는 마을 노인들의 탄식조차 이제는 말라붙어 들리지 않게 된 지 오래였다. 마을 어귀의 당산나무는 잎이 누렇게 타들어가 바스러졌고 우물바닥은 긁어도 붉은 진흙만 나올 뿐이었다. 굶주림보다 더 무서운 갈증이 온 고을을 휩쓸었고 사람들은 물 한 바가지를 얻기 위해 낫을 들고 싸우기도 했으며 자식에게 먹일 물을 구하러 나간 어미가 돌아오지 않는 일도 비일비재했다. 돌석 역시 오늘 새벽 아픈 아내와 젖이 나오지 않아 칭걸거리는 어린아이를 뒤로하고 물을 찾아 이 말라버린 호수 바닥까지 기어 들어온 것이었다. 천지신명이시여 제발 굽어 살피소서. 저 불쌍한 처자식을 거두어 가시려거든 차라리 이 못난 놈의 목숨을 먼저 가져가시옵소서. 돌석은 바짝 마른 입술을 깨물며 하늘을 향해 원망 섞인 기도를 올렸으나 돌아오는 것은 살갗을 태우는 뜨거운 바람뿐이었다. 그는 허리춤에 매달린 표주박을 만져보았다. 새벽에 상이슬 바위 틈을 샅샅이 뒤져 겨우 모은 흙탕물이 반쯤 섞인 귀하디 귀한 물이 찰랑거리는 소리가 들렸다. 이것만은 절대 마셔서는 안 된다. 이것은 내 생명수가 아니라 집에 있는 아내와 아이의 목숨줄이다. 돌석은 타들어가는 목구멍을 억지로 삼키며 다시 발걸음을 옮겼다. 호수의 가장 깊은 곳, 예전에는 수심이 깊어 명주실 한 타래가 다 들어간다던 그곳이라면 혹시라도 젖은 진흙이라도 남아있지 않을까 하는 신랏 같은 희망 때문이었다. 발밑에서 바스락거리는 소리가 났다. 말라 죽은 물고기의 뼈와 조개 껍데기들이 밟히는 소리였다. 한때 생명으로 가득 찼던 이곳이 이제는 거대한 무덤이 되어버린 참혹한 광경에 돌석은 저도 모르게 몸서리를 쳤다. 그때였다. 호수 한가운데 유독 움푹 파인 웅덩이 같은 곳에서 기이한 푸른빛이 번뜩이는 것이 돌석의 눈에 들어왔다. 처음에는 그저 깨진 도자기, 조각이 햇빛에 반사된 것이려니 생각했다. 하지만 그 빛은 단순한 반사가 아니었다. 흙먼지와 열기 속에서도 영롱하게 마치 스스로 빛을 내뿜는 듯한 신비로운 기운을 머금고 있었다. 호기심과 알 수 없는 이끌림에 돌석은 비틀거리는 걸음으로 그곳을 향해 다가갔다. 가까이 다가갈수록 그 푸른 빛은 더욱 선명해졌고 메마른 대지 위에서는 도저히 어울리지 않는 서늘한 냉기마저 느껴졌다. 돌석이 마침내 웅덩이 가장자리에 도달하여 바닥을 내려다보았을 때 그는 자신의 눈을 의심하며 뒷걸음질 칠 수밖에 없었다.
그것은 보석도 도자기도 아니었다. 이것은 뱀? 그것은 뱀이었다. 하지만 산속에서 흔히 보던 그런 뱀이 아니었다. 어른 팔뚝만 한 굵기에 온몸은 마치 최상급 비취를 깎아 만든 듯 투명하고 깊은 푸른색 비늘로 덮여 있었다. 그 푸른 비늘 사이사이에는 금가루를 뿌린 듯한 황금빛 줄무늬가 은은하게 흐르고 있었는데 그 자태가 얼마나 고귀하고 아름다운지 감히 미물이라 부르기 힘들 정도였다. 그러나 그 아름다운 뱀은 지금 죽음의 문턱에 서 있었다. 물 한 방울 없는 웅덩이 바닥, 뜨겁게 달궈진 돌 틈에 끼어 옴짝달싹 못한 채 가쁜 숨만 몰아쉬고 있었던 것이다. 뱀의 몸은 바짝 말라 윤기를 잃어가고 있었고 그 영롱하던 푸른빛도 점차 회색빛으로 탁해지고 있었다. 뱀은 인기척을 느꼈는지 힘겹게 고개를 들어 돌석을 바라보았다. 그 순간 돌석은 심장이 덜컥 내려앉는 듯한 충격을 받았다. 뱀의 눈동자, 그 깊고 검은 눈동자가 마치 사람의 눈처럼, 아니 그보다 더 깊은 지혜와 슬픔을 담은 채 자신을 응시하고 있었기 때문이다. 그 눈빛은 살려달라는 애원 같기도 했고 인간의 탐욕을 꾸짖는 질책 같기도 했다. 순간 돌석의 머릿속에는 두 가지 생각이 맹렬하게 충돌했다. 하나는 지독한 굶주림이 만들어낸 본능이었다. 저것을 잡아가면 고아 먹을 수 있다. 저리 크고 신비한 놈이니 약이 되어도 단단히 될 것이다. 아내의 병도 낫게 할 수 있을지 모른다. 뱃속에서 꼬르륵거리는 소리가 천둥처럼 들려왔다. 눈앞의 생명체는 그저 먹잇감으로 보일 수도 있었다. 그러나 또 다른 생각, 돌석의 천성이 만들어낸 양심이 그를 붙잡았다. 아니다. 저 눈을 보아라. 저것은 예사뱀이 아니다. 이 가뭄 속에서도 저런 빛을 잃지 않은 것을 보면 필시 영물일 터. 영물을 해코지했다가는 천벌을 받을 것이다. 뱀은 입을 살짝 벌려 혀를 내밀었지만 그마저도 힘겨워 보였다. 혀끝은 갈라져 있었고 미세한 쇳소리 같은 숨소리가 들려왔다. 돌석은 갈등했다. 그의 손은 저도 모르게 괭이를 꽉 쥐었다가 풀기를 반복했다. 뱀의 눈빛이 점점 흐릿해지고 있었다. 마치 촛불이 꺼지기 직전 마지막으로 타오르듯 뱀은 마지막 힘을 짜내어 몸을 뒤틀었다. 그 처절한 몸부림이 돌석의 가슴을 쳤다. 그는 자신도 모르게 털썩 무릎을 꿇었다. 그리고 떨리는 손으로 허리춤에 표주박을 풀었다. 내 이 미친 짓을 하고 나면 집에 가서 마누라 볼 낯이 없을 터인데. 돌석은 중얼거리며 표주박의 마개를 열었다. 흙냄새가 섞인 미지근한 물냄새가 코를 찔렀다. 이 물이면 당장 자신의 타는 목을 축일 수 있었다. 아니, 이 물을 들고 뛰어가면 아이의 입술을 적셔줄 수 있었다. 하지만 눈앞의 생명은 당장이라도 끊어질 듯 위태로웠다. 돌석은 눈을 질끈 감았다 떴다. 사람의 도리가 무엇인가? 짐승이라도 죽어가는 것을 보고만 있는 것은 사람의 도리가 아니라고 돌아가신 아버님은 늘 말씀하셨다. 비록 배운 것 없고 가진 것 없는 농사꾼이지만 그 가르침만은 가슴에 품고 살아왔다. 에라, 모르겠다. 내 놈 팔자나 내 팔자나. 이 메마른 바닥에서 죽어가는 건 매 한 가지니 가는 길에 목이나 축이고 가거라. 돌석은 결심을 굳힌 듯 표주박을 기울였다. 쪼르륵 하는 청가한 소리와 함께 귀하디 귀한 물줄기가 뱀의 머리 위로 쏟아져 내렸다. 물이 닿자마자 기적 같은 일이 벌어졌다. 회색빛으로 죽어가던 비늘이 물을 머금자마자 다시금 눈부신 푸른빛을 발하기 시작한 것이다. 물은 메마른 흙으로 스며들 새도 없이 뱀의 몸으로 흡수되는 듯 했다. 뱀은 가늘게 떨더니 이내 시원하다는 듯 몸을 둥글게 말며 남은 물방울 하나까지 온몸으로 받아들였다. 표주박은 비어버렸다. 돌석은 빈 표주박을 흔들어 탈탈 털어 마지막 한 방울까지 뱀의 입가에 떨어뜨려 주었다.
허탈함과 동시에 기묘한 안도감이 밀려왔다. 이제 살았느냐? 나는 이제 빈털터리가 되었으니 내 놈이라도 살아서 어미 품으로 돌아가거라. 돌석은 쓴웃음을 지으며 바닥에 주저앉았다. 그때였다. 물을 마시고 기운을 차린 뱀이 돌석을 향해 고개를 꼿꼿이 세웠다. 그리고는 믿을 수 없는 행동을 했다. 뱀은 마치 사람처럼 머리를 조아려 돌석에게 절을 하듯 3번 고개를 숙였다. 그 모습이 너무나 정중하고 기품이 있어서 돌석은 멍하니 입을 벌린 채 바라볼 뿐이었다. 뱀은 잠시 돌석의 눈을 깊이 응시하더니 꼬리를 살랑이며 웅덩이 안쪽의 바위 틈새, 사람의 눈에는 보이지 않던 아주 작은 구멍 속으로 미끄러지듯 사라졌다. 뱀이 사라진 자리에는 기묘한 향기가 남았다. 그것은 비가 오기 직전의 흙냄새 같기도 했고 깊은 산속의 난초 향기 같기도 했다. 돌석은 홀린 듯 그 자리를 지켜보다가 정신을 차렸다. 해는 이미 서산으로 기울고 있었다. 빈 표주박을 다시 허리춤에 매단 돌석의 발걸음은 청은망은 무거웠다. 집에 돌아가 빈손을 내보일 생각에 가슴이 답답해졌다. 하지만 이상하게도 마음 한구석에는 알 수 없는 따스함이 자리 잡고 있었다. 비록 물은 잃었지만 무언가 더 큰 것을 얻은 것 같은 막연한 느낌. 돌석은 터벅터벅 둑방길을 걸어 올라갔다. 그날 밤 돌석은 열기에 지쳐 얕은 잠에 빠져들었다. 꿈속에서 그는 다시 그 호수 한가운데 서 있었다. 그런데 이번에는 호수가 메마른 바닥이 아니었다. 푸른 물이 넘실대고 연고치 만발한 선계와도 같은 풍경이었다. 그리고 그 물 한가운데서 낮에 보았던 그 푸른 뱀이 솟구쳐 오르더니 눈부신 빛에 감싸이며 근엄한 목소리로 돌석을 불렀다. 여보게 돌석이. 꿈인지 생시인지 분간할 수 없는 몽롱함 속에서 돌석은 그 목소리가 귓가가 아니라 머릿속에서 직접 울려 퍼지는 듯한 전율을 느꼈다. 그것은 단순한 뱀의 부름이 아니었다. 거역할 수 없는 위엄과 깊은 감사가 서린 제왕의 부름이었다. 그 목소리는 귀가 아닌 영혼을 직접 울리는 파동이었다. 돌석이 화들짝 놀라 눈을 뜨려 했으나 눈꺼풀이 천근 쇠뭉치라도 매달아 놓은 듯 무거워 꿈쩍도 하지 않았다. 몸은 솜처럼 가벼우면서도 동시에 물먹은 솜처럼 무겁게 가라앉고 있었다. 분명 좁디 좁은 초가집 방구석에 누워 잠들었을 터인데 등 뒤에 닿는 감촉은 까칠한 돗자리가 아니라 부드럽고 차가운 비단결 같았다. 아니, 비단이라기보다는 흐르는 물결 그 자체였다. 숨이 턱 막혀와야 정상일 터인데 오히려 폐부 깊숙한 곳까지 시원하고 청량한 기운이 밀려들어왔다. 그제야 돌석은 번쩍 눈을 떴다. 그리고 자신의 눈앞에 펼쳐진 광경에 숨소리조차 내지 못하고 얼어붙고 말았다. 그곳은 물속이었다. 그러나 숨이 막히지 않았다. 머리 위로는 까마득하게 먼 수면이 일렁이는 햇살을 받아 오색 찬란한 빛의 커튼을 들이우고 있었고 발 아래에는 형형색색의 산호초들이 춤을 추듯 흔들리고 있었다. 돌석이 서 있는, 아니 떠 있는 곳은 거대한 수정 기둥이 줄지어 늘어선 회랑이었다. 기둥마다 박혀있는 주먹만한 진주들이 은은한 빛을 뿜어내어 어둠을 몰아내고 있었다. 분명 낮에 보았던 그 말라 비틀어진 죽음의 호수 바닥일 터인데 어찌하여 이곳에는 이토록 생명이 넘쳐 흐른단 말인가. 돌석이 어안이 벙벙하여 주위를 두리번거릴 때 맑은 방울 소리와 함께 푸른 옷을 입은 앳된 소년 하나가 그에게 다가왔다. 소년의 옷자락은 물결처럼 하늘거렸고 이임에는 갓 돋아난 사슴뿔 같은 것이 앙증맞게 솟아있었다. 무엇보다 그 눈동자, 깊고 푸른 그 눈동자가 낯이 익었다. 유은인 어서 오십시오. 기다리고 있었습니다. 소년이 공손히 허리를 숙였다. 그제야 돌석은 무릎을 탁 쳤다. 낮에 자신이 물을 나누어 주었던 그 푸른 뱀의 눈빛과 똑같았다. 뱀이 사람이 되었다니? 돌석은 뒷걸음질치며 떨리는 목소리로 물었다. 내 놈은, 아니, 댁은 누구시길래 나를 이곳으로 데려왔소? 나는 분명 집에서 잠을 자고 있었는데
두려워 마십시오. 저는 낮에 당신의 자비로 목숨을 건진 용왕의 막내 아들 청룡 칭롱입니다. 아버님께서 당신을 뵙고 싶어 하십니다. 소년의 안내에 따라 돌석은 홀린 듯 발걸음을 옮겼다. 회랑을 지나자 눈이 멀어버릴 듯 화려한 궁궐이 모습을 드러냈다. 기와는 붉은 산호로 덮여 있었고 벽은 투명한 수정으로 쌓아 올려져 있었다. 궁궐 입구에는 거대한 거북이와 인거 형상을 한 무사들이 창을 들고 호위하고 있었는데 돌석이 지나가자 그들도 고개를 숙여 예를 표했다. 평생 흙바닥만 파며 살아온 농사꾼 돌석에게 이 풍경은 극락왕생하여 천국에 온 것만 같은 착각을 불러일으켰다. 하지만 동시에 뼛속까지 스며드는 위압감에 오금이 저려 제대로 걷기조차 힘들었다. 궁궐의 가장 깊은 곳, 용좌에는 위험 넘치는 노인이 앉아 있었다. 하얀 수염이 가슴까지 내려오고 머리에는 9갈래의 뿔이 돋아난 금관을 쓰고 있는 그는 바로 이 호수의 주인 용왕이었다. 어서 오게. 인간의 몸으로 이곳까지 오느라 고생이 많았네. 용왕의 목소리는 우레와 같으면서도 봄바람처럼 부드러웠다. 돌석은 저도 모르게 넙죽 큰 절을 올렸다. 땅 위에서 사또 나으리를 뵐 때보다 100배, 1000배는 더 떨렸다. 소인 돌석이라 하옵니다. 죽을 죄를 지은 것도 아닌데 어찌 이런 귀한 곳에 죽을 죄라니 당치도 않다. 너는 오늘 내 아들의 목숨을 구했다. 그 메마른 지옥에서 내 목숨과도 같은 물을 나누어 주지 않았느냐. 인간의 욕심이란 끝이 없어 제 배 채우기에 급급한 법인데 너의 그 순수한 마음이 하늘을 감동시키고 물길을 열었느니라. 용왕이 손짓하자 시녀들이 다가와 돌석의 앞에 산의 진미를 차려놓았다. 평생 구경도 못한 음식들이었지만 돌석은 침을 삼킬 엄두조차 나지 않았다. 용왕은 인자한 미소로 돌석을 바라보며 말을 이었다. 내 너의 공을 치하하여 소원 하나를 들어주고자 한다. 금은 보화를 원하느냐 아니면 높은 벼슬을 원하느냐 무엇이든 말만 하거라. 돌석은 잠시 망설였다. 금은 보화가 있다면 가난에서 벗어나 떵떵거리고 살 수 있을 것이고 벼슬을 얻으면 더 이상 남에게 굽신거리지 않아도 될 것이다. 하지만 그의 머릿속을 스치는 것은 병든 아내의 창백한 얼굴과 배고픔에 지쳐 잠든 아이의 모습, 그리고 갈라진 논바닥에서 한숨만 내쉬는 이웃들의 얼굴이었다. 용왕님, 소인은 무식하여 금은 보화가 얼마나 좋은지, 높은 벼슬이 무슨 맛인지 잘 모릅니다. 다만 소원이 있다면 제발 저 메마른 땅에 비를 좀 내려주십시오. 논바닥이 쩍쩍 갈라져 곡식이 다 타 죽고 사람들도 목이 말라 죽어나가고 있습니다. 제발 비만 내려주신다면 소인은 더 바랄 것이 없습니다. 돌석의 말에 용왕과 청룡, 그리고 주위의 신하들까지 잠시 침묵에 잠겼다. 용왕의 눈가에 이채로운 빛이 서렸다. 그는 고개를 끄덕이며 탄복하듯 말했다. 헤어허, 제1신의 부귀영화를 마다하고 이웃과 세상을 걱정하는 그 마음이라니. 과연 내 아들을 살릴 만한 그릇이로구나. 용왕은 품속에서 주먹만 한 구슬 하나를 꺼내 돌석에게 내밀었다. 그것은 영롱한 우윳빛을 띠고 있었는데 자세히 들여다보면 그 안에서 오색 구름이 소용돌이치고 번개가 번뜩이는 듯한 기묘한 움직임이 보였다. 구슬 주변으로는 서늘한 안개 같은 것이 피어오르고 있었다. 이것은 여의주 루입지지으라는 보배다. 본디 하늘의 기운을 다스리고 만물의 조화를 부리는 힘을 지니고 있지. 이것을 가지고 돌아가거라. 네가 간절히 원하면 비를 부를 수도 있고 곡식을 풍성하게 할 수도 있을 것이다. 돌석은 떨리는 손으로 구슬을 받아들었다. 구슬은 얼음장처럼 차가우면서도 손바닥에 닿는 순간 뜨거운 열기가 혈관을 타고 온몸으로 퍼지는 듯한 기묘한 감각을 전해주었다. 이것만 있으면 가뭄을 끝낼 수 있다. 아내와 아이를 살릴 수 있다. 돌석의 눈에 감격의 눈물이 고였다. 성은이 망극하옵니다. 이 은혜 죽어서도 잊지 않겠습니다. 돌석이 연신절을 하며 감격해하자 용왕의 표정이 갑자기 엄숙해졌다. 방금 전까지의 인자함은 사라지고
서슬퍼런 경고의 빛이 눈동자에 어렸다. 허나 명심하거라, 돌서가. 이 여의주는 주인의 마음을 비추는 거울과도 같다. 내 마음이 지금처럼 맑고 순수하다면 이 구슬은 세상을 구하는 단비가 될 것이다. 허나 윤광의 목소리가 낮게 깔리며 주변의 공기가 무겁게 가라앉았다. 물고기들조차 숨을 죽이고 움직임을 멈추었다. 만약 내 마음속에 티끌만한 사리사욕이나 탐욕이 싹튼다면, 혹은 이 구슬을 이용해 남을 해하려 든다면, 이 여의주는 순식간에 재앙의 불씨가 되어 너와 내 주변 모든 것을 집어삼킬 것이다. 탐욕은 불과 같아서 한번 타오르면 끌 수 없고 결국 자신마저 태워버리는 법이니라. 돌석은 침을 꿀꺽 삼켰다. 손에 쥐어진 여의주가 갑자기 천근 바위처럼 무겁게 느껴졌다. 그것은 단순한 보물이 아니라 감당하기 벅찬 시험대와도 같았다. 명심하겠습니다. 제 목에 칼이 들어와도 결코 사사로운 욕심을 부리지 않겠습니다. 그 약속 부디 잊지 말게나. 윤광이 손을 휘젓자 돌석의 몸이 붕 떠오르기 시작했다. 청룡 왕자가 미소를 지으며 손을 흔드는 모습이 멀어져 갔다. 시야가 흐려지고 다시금 몸이 나른해지는 기분이 들었다. 물살이 소용돌이치며 그를 휘감아 올렸다. 으아! 돌석은 비명을 지르며 자리에서 벌떡 일어났다. 온몸이 땀으로 흠뻑 젖어 있었다. 쿵쾅거리는 심장 소리가 고요한 새벽 공기를 갈랐다. 주위를 둘러보니 익숙한 흙벽과 낡은 문풍지가 보였다. 창호지 너머로 희뿌연 새벽빛이 스며들고 있었다. 꿈이었나? 돌석은 허탈하게 웃으며 이마에 흐르는 땀을 닦으려 손을 들어 올렸다. 그런데 오른손에 무언가 묵직하고 차가운 것이 쥐어져 있었다. 돌석은 숨을 멈추고 천천히 손을 폈다. 그곳에는 꿈속에서 보았던 그 영롱한 우윳빛 구슬, 여의주가 신비로운 빛을 내뿜으며 놓여 있었다. 이게 정말로 꿈이 아니었다. 돌석의 손이 덜덜 떨렸다. 구슬을 쥔 손에서 느껴지는 서늘한 기운이 방 안에 후덥지근한 공기를 밀어내고 있었다. 밖에서는 여전히 매미들이 목청껏 울어대고 타들어가는 가뭄의 열기가 대지를 짓누르고 있었다. 하지만 돌석은 알 수 있었다. 이제 모든 것이 바뀔 것이라는 것을. 그리고 그 변화는 오로지 자신의 마음에 달렸다는 윤광의 서늘한 경고가 귓가에 맴돌았다. 돌석은 여의주를 품에 깊이 안았다. 아내가 자고 있는 윗목을 바라보며 그는 비장한 표정으로 방문을 열고 밖으로 나갔다. 하늘은 여전히 구름 한 점 없이 맑고 야속하게 푸르렀다. 하지만 돌석의 눈에는 그 하늘이 다르게 보였다. 그는 마당 한가운데 서서 떨리는 두 손으로 여의주를 하늘 높이 받쳐 들었다. 천지신명이시여, 그리고 윤광님이시여, 약속대로 생명의 비를 내려주시옵소서. 돌석의 외침이 메마른 허공에 울려 퍼지는 순간 여의주 안에서 소용돌이치던 오색 구름이 맹렬하게 회전하기 시작했다. 그리고 거짓말처럼 맑았던 하늘 저편에서 검푸른 먹구름이 몰려오기 시작했다. 그것은 단순한 비구름이 아니었다. 돌석의 운명을 송두리째 뒤흔들 거대한 폭풍의 전조였다. 두둑! 마른 먼지가 풀풀 날리던 돌석의 발치에 묵직한 물방울 하나가 떨어져 짙은 자국을 남겼다. 그것은 시작에 불과했다. 하늘을 뒤덮은 먹구름이 거대한 짐승이 포효하듯 우르릉거리더니 이내 억수 같은 비를 토해내기 시작했다. 빗줄기는 가늘고 여린 시로라기가 아니라 하늘이 그동안 참아왔던 울분을 한꺼번에 터뜨리는 듯 굵고 거칠었다. 타들어가던 대지가 빗물을 빨아들이며 치익 하고 달궈진 쇠가 식는 소리를 냈다. 돌석은 빗줄기 속에 우두커니 서서 하늘을 올려다보았다. 빗물이 눈을 찌르고 코 속으로 흘러들었지만 그는 눈을 깜빡일 생각조차 하지 못했다. 차가운 빗물이 뜨겁게 달아올랐던 정수리를 식히고 거칠어진 뺨을 타고 흘러내려 메마른 입술을 적셨다. 그것은 단순한 물이 아니었다.
죽어가던 모든 것들을 다시 살려내는 생명의 젖줄이자 윤광이 약속을 지켰다는 거룩한 증표였다. 비가 온다. 으하하하, 여보, 얘야, 나와 보거라. 하늘이 우리를 버리지 않았어. 돌석은 미친 사람처럼 소리치며 마당을 뛰어다녔다. 빗소리에 놀라 방에서 뛰쳐나온 아내는 멍하니 하늘을 바라보다가 이내 털썩 주저앉아 통곡하기 시작했다. 아이는 영문도 모른 채 어미의 치맛자락을 잡고 빗속을 뛰어다니며 까르르 웃어댔다. 마을 곳곳에서 탄성과 비명이 터져 나왔다. 빗물에 젖은 흙냄새가 진동하는 가운데 사람들은 옷이 젖는 줄도 모르고 거리로 뛰쳐나와 덩실덩실 춤을 추었다. 쩍쩍 갈라졌던 논바닥에 물이 차오르고 누렇게 떴던 벼 포기들이 다시금 고개를 들기 시작했다. 그것은 기적이었다. 아니, 돌석의 손에 들린 그 작은 구슬이 부려낸 조화였다. 돌석은 품속에 숨긴 여의주를 가만히 어루만졌다. 구슬은 여전히 은은한 온기를 품은 채 규칙적으로 박동하고 있었다. 마치 보아라, 이것이 나의 힘이다 라고 속삭이는 듯했다. 그러나 기적의 달콤함 뒤에는 독이 묻어있는 법이라는 용왕의 경고는 생각보다 빨리 현실로 다가왔다. 비가 그치고 며칠이 지나자 마을 사람들 사이에서 이상한 소문이 돌기 시작했다. 가뭄이 해소된 것은 천지신명의 뜻이 아니라 돌석이 윤광님께 받은 신물 에센우 덕분이라는 이야기가 아름아름 퍼져나간 것이다. 처음에는 반신반의하던 사람들도 돌석의 논에서만 유독 곡식이 윤기 있게 자라고 그의 집 우물에서만 맑은 물이 솟구치는 것을 보고는 수군거리기 시작했다. 감사의 인사를 전하러 오던 발길은 점차 노골적인 부탁과 탐욕으로 변질되어 갔다. 밤마다 대문 밖에는 쌀가마니나 비단을 들고 와 병을 고쳐달라, 집 나간 아들을 찾아달라, 심지어는 떼돈을 벌게 해달라며 읍소하는 이들로 북새통을 이루었다. 이복의 돌석이, 아니 돌석님, 내 자네 어릴 적부터 봐오지 않았나. 우리 집 송아지가 시름시름 앓는데 그 신통한 구슬로 한 번만 비춰주게나. 내 나중에 섭섭지 않게 살해함세. 돌석아범, 우리 논에 물이 조금 부족한데 밤에 몰래 비 한 번만 더 내려주면 안 되겠나? 자네만 잘 살면 다인가? 사람들의 눈빛은 예전의 순박함을 잃고 맹수의 그것처럼 번들거렸다. 그들은 돌석을 구원자로 숭배하면서도 동시에 그가 가진 힘을 질투하고 시기했다. 돌석은 대문을 걸어 잠그고 방 안구석에 웅크려 앉았다. 여의주를 손에 쥔 그의 손이 가늘게 떨렸다. 구슬은 여전히 영롱했지만 돌석의 눈에는 그 빛이 어쩐지 서늘하게 느껴졌다. 이것을 써서 저들을 도와주면 되지 않을까? 송아지 한 마리 고치는 게 뭐 그리 대수라고. 아니야, 용왕님께서 경고하셨지. 사사로운 욕심에 쓰면 재앙이 온다고. 하지만 저들의 부탁을 거절하는 것이 과연 옳은 일인가? 돌석의 마음속에서도 갈등이 싹 텄다. 그 역시 사람이기에 여의주의 힘을 이용해 으리으리한 기와집을 짓고 비단 옷을 입고 호령하며 살고 싶은 욕망이 왜 없겠는가? 밤이면 여의주를 들여다보며 금 나와라 뚝딱 하고 속삭이고 싶은 충동을 억누르느라 허벅지를 꼬집어야 했다. 아내조차 가끔은 원망스러운 눈빛으로 그 좋은 거 놔두고 왜 우리는 여전히 보리밥을 먹어야 하느냐며 타박을 놓곤 했다. 그럴 때마다 돌석은 가슴 한구석이 묵직하게 막혀오는 것을 느꼈다. 밖에서는 사람들의 아우성이, 안에서는 자신의 욕망이 그를 옥죄어 오고 있었다. 한편 돌석이 사는 마을에서 십리 밖 고을을 다스리는 관아에서는 또 다른 탐욕의 불길이 타오르고 있었다. 이 고을의 사또 최판관은 조선팔도에서 둘째가라면 서러울 탐관오리였다. 백성들이 가뭄에 굶어 죽어가는 동안에도 그는 창고에 곡식을 가득 쌓아두고 매일 밤 기생들을 불러 술판을 벌였다. 그의 배는 남산만하게 불러 있었고 기름진 얼굴에는 탐욕과 오만함이 덕지덕지 붙어 있었다. 뭐라, 비를 부르는 구슬, 여의주. 비스듬히 누워 장죽을 빨던 최판관이 벌떡 몸을 일으켰다. 그의 눈이 뱀처럼 가늘어졌다. 보고를 올린 이방이
조아리며 말을 이었다. 예, 사또 나우리. 그 천한 농사꾼 돌석이란 놈이 말라 죽어가던 뱀을 살려주고 용궁에 다녀왔다는 소문이 파다합니다. 그 이후로 그놈 내 논에만 황금 물결이 치고 그놈이 기도만 하면 마른 하늘에 비가 내린다고 하옵니다. 백성들은 그놈을 생불스님 모시듯 떠받들고 있습죠. 헤어, 용궁이라 여의주라. 최판관은 턱수염을 쓰다듬으며 입맛을 다셨다. 그의 머릿속에서는 이미 계산이 끝나 있었다. 그 구슬만 있다면, 아니 그 구슬이 진짜라면 이깟 시골 구석에 사또 자리가 문제겠는가. 조정에 상납하여 정승판서 자리를 얻을 수도 있을 것이고, 아니면 몰래 숨겨두고 대대손손 부귀영화를 누릴 수도 있을 것이다. 백성들이 돌석을 숭배한다는 말에 묘한 질투심과 함께 그 힘을 자신의 것으로 만들고 싶은 강렬한 소유욕이 뱃속에서부터 끌어올랐다. 이런 괘씸한 놈을 보았나? 감히 천한 놈이 요사스러운 물건으로 백성들을 현혹하고 민심을 어지럽히다니 이는 분명 나라를 뒤흔들 영모의 징조다. 최판관이 벼락같이 고함을 지르며 찻잔을 집어 던졌다. 쨍그랑 하는 소리와 함께 값비싼 백자가 산산조각이 났다. 이방과 포졸들은 사시나무 떨듯 떨며 고개를 숙였다. 최판관은 음흉한 미소를 지으며 명령을 내렸다. 여봐라, 당장 포졸들을 풀어 그 돌석이라는 놈을 잡아들여라. 그놈이 가지고 있다는 요물도 샅샅이 뒤져 찾아내고 내 친히 그놈의 죄를 물어 국법의 엄중함을 보여주리라. 사또의 명령이 떨어지기가 무섭게 관아의 문이 활짝 열리고 붉은 옷을 입은 포졸들이 몽둥이와 오랏줄을 들고 우르르 몰려나갔다. 말발굽 소리가 지축을 울리고 흙먼지가 피어올랐다. 평화롭던 저녁, 돌석의 마을에는 다시금 불길한 전운이 감돌기 시작했다. 그 시각 돌석은 불안한 마음을 달래려 여의주를 헝겊에 꽁꽁 싸서 장독대 밑 땅속 깊이 파묻고 있었다. 아무래도 느낌이 좋지 않았다. 사람들의 눈빛도 흉흉한 소문도 모두 그를 불안하게 했다. 흙을 덮고 다지며 그는 속삭였다. 용광님, 제가 이 보물을 감당할 그릇이 못 되는가 봅니다. 차라리 아무도 모르는 곳에 묻어두는 것이. 그때였다. 밖에서 웅성거리는 소리와 함께 거칠게 대문을 걷어차는 소리가 들려왔다. 이리 오너라. 죄인 돌석은 냉큼 나와 오랏줄을 받으라. 천둥 같은 호통 소리에 돌석의 심장이 철렁 내려앉았다. 아내의 비명과 아이의 울음소리가 터져 나왔다. 돌석은 흙투성이가 된 손을 털지도 못한 채 멍하니 대문 쪽을 바라보았다. 올 것이 왔다. 인간의 탐욕은 기어이 그를 가만두지 않으려 했다. 여의주가 묻힌 땅 위로 불길한 바람이 휘하니 불어닥쳤다. 땅속 깊은 곳, 여의주가 주인의 위기를 감지한 듯 미세하게 진동하며 검붉은 빛을 내뿜기 시작한 것은 아직 아무도 모르는 일이었다. 포졸들이 들이닥쳐 돌석의 멱살을 잡고 끌어내렸다. 흙바닥에 내동댕이 쳐진 돌석의 눈앞에 번쩍이는 육모방망이가 어른거렸다. 네, 이놈, 내가 요술을 부려 백성들을 속인다지? 관하로 가서 사또 나우리 앞에 사실대로 고하거라. 포승줄이 돌석의 팔을 거칠게 파고들었다. 끌려가는 돌석의 시선은 장독대 밑 여의주가 묻힌 곳에 머물렀다. 안 돼. 저것이 사또의 손에 들어간다면. 돌석은 절망적인 눈빛으로 하늘을 올려다보았다. 며칠 전 그토록 반가운 비를 내려주었던 하늘은 이제 무심하게도 붉은 노을만을 들이우고 있었다. 핏빛으로 물든 저녁 하늘은 곧 닥쳐올 피바람을 예고하는 듯했다. 으악! 단말마의 비명이 관아의 담장을 넘어 시커먼 허공으로 흩어졌다. 살타는 노린내와 비릿한 피 냄새가 진동하는 형틀 위에서 돌석은 짐승처럼 울부짖었다. 정강이뼈가 으스러지는 듯한 고통이 전신을 관통할 때마다 그의 눈앞에는 허연 불꽃이 튀었다. 형방의 굵은 나무들이 서로 비틀리며 내는 끼익 소리는 마치 지옥의 문이 열리는 소리처럼 끔찍했다. 이미 돌석의 하의는 피범벅이 되어 붉게 물들었고 입술은 터져 더 이상 말을 할 수 없을 지경이었다. 그러나 관아의 마루 위에 비스듬히 앉아
이 참혹한 광경을 내려다보는 최 판관의 얼굴에는 일말의 동정심도 없었다. 오히려 그는 붉은 포도주를 한 모금 들이키며 고통에 몸부림치는 돌석을 마치 흥미로운 구경거리를 보듯 비릿한 미소를 머금고 바라볼 뿐이었다. 독한 놈, 참으로 독한 놈이로다. 내 놈의 뼈가 가루가 되어 흩어지는 꼴을 봐야 그 주둥이를 열 셈이냐. 여봐라, 주리를 더 세게 틀라. 저놈의 다리가 붙어있는 것이 내 눈에 거슬리는구나. 최 판관의 서슬 퍼런 호통에 나졸들이 다시금 형틀의 밧줄을 잡아당겼다. 돌석은 눈을 까뒤집으며 고개를 젖혔다. 흐릿해진 시야 너머로 횃불의 불빛이 어지럽게 춤을 추었다. 용광님, 제가 어리석었습니다. 이 보물은 저 같은 놈이 감당할 물건이 아니었습니다. 마음속으로 수천 번 참회했으나 돌석은 입을 꾹 다물었다. 자신이 여의주의 행방을 말하는 순간 그 탐욕스러운 사또의 손에 들어가면 무슨 일이 벌어질지 불보듯 뻔했기 때문이다. 그것은 자신 하나 죽는 것으로 끝날 일이 아니었다. 온 고을, 아니 온 나라가 재앙에 휩싸일 수도 있다는 용광의 경고가 귓가에 쟁쟁했다. 그때였다. 관아 밖에서 요란한 말발굽 소리와 함께 포졸 하나가 헐레벌떡 뛰어들어왔다. 그의 손에는 흙이 덕지덕지 묻은 헝겊 꾸러미가 들려 있었다. 포졸은 흙투성이가 된 얼굴로 사또 앞에 엎드려 소리쳤다. 사도 나으리 찾았습니다. 그놈의 집 장독대 밑을 파보니 이런 것이 묻혀 있었습니다. 최 판관의 눈이 번뜩였다. 그는 쥐고 있던 술잔을 내던지고 버선발로 뛰어내려와 포졸의 손에서 꾸러미를 낚아채듯 빼앗았다. 흙 묻은 헝겊을 거칠게 벗겨내자 어둠 속에서도 스스로 빛을 발하는 영롱한 우윳빛 굿을, 여의주가 그 모습을 드러냈다. 순간 관아의 마당에 있던 모든 이들이 숨을 죽였다. 횃불의 붉은 빛을 무색하게 만드는 그 신비롭고 차가운 푸른 광채는 보는 이의 혼을 쏙 빼놓을 만큼 아름답고도 기이했다. 최 판관은 홀린 듯 구슬을 들어 올렸다. 그의 탐욕스러운 눈동자에 푸른 빛이 비치며 기괴한 형상을 만들어냈다. 이것이로구나. 천하를 호령하고 비바람을 부린다는 그 전설의 여의주가. 으하하하. 이제 천하는 내 것이다. 조정의 늙은이들도 심지어 임금조차도 내 발 아래 무릎 꿇게 될 것이다. 사또의 광기 어린 웃음소리가 밤하늘을 갈랐다. 형틀에 묶여있던 돌석은 절망적인 눈빛으로 그 모습을 바라보았다. 안 된다. 저 더러운 손이 닿아서는 안 된다. 돌석은 찢어진 목구멍에서 피 섞인 소리를 짜내어 외쳤다. 사또 나으리, 안 됩니다. 그것은 욕심을 부리면 재앙이 됩니다. 제발 돌려주십시오. 이 천한 놈이 어디서 감히! 최 판관은 돌석의 말이 들리지도 않는다는 듯 구슬을 쥔 손으로 돌석의 뺨을 후려쳤다. 짝 하는 소리와 함께 돌석의 고개가 힘없이 돌아갔다. 최 판관은 여의주를 두 손으로 받쳐들고 하늘을 향해 소리쳤다. 그의 얼굴은 탐욕으로 일그러져 이미 사람의 형상이 아니었다. 자, 이제 너의 능력을 보여라. 내게 금은 보화를 내놓아라. 저 한양의 궁궐보다 더 크고 화려한 누각을 짓고 조선 팔도의 모든 미녀를 내 품에 안기게 하라. 아니, 내가 곧 왕이 되게 해다오. 어서. 최 판관의 고함이 끝나기가 무섭게 여의주가 반응했다. 하지만 그것은 돌석이 보았던 그 온화하고 생명력 넘치는 반응이 아니었다. 구슬의 중심부에서부터 검붉은 핏빛이 솟구쳐 오르더니 순식간에 영롱하던 우윳빛을 집어삼켰다. 차갑게 빛나던 푸른 광채는 사라지고 마치 응고된 피처럼 끈적하고 불길한 붉은 기운이 구슬 밖으로 뿜어져 나오기 시작했다. 구슬은 미친 듯이 진동하며 괴상한 소리를 내기 시작했다. 그것은 쇠를 긁는 소리 같기도 했고 수천 마리의 뱀이 휘스윗거리는 소리 같기도 했다. 최 판관은 뜨겁게 달아오른 구슬에 놀라 손을 떼려 했으나 구슬은 마치 그의 손바닥에 달라붙은 거머리처럼 떨어지지 않았다. 에어, 이거 왜 이래 뜨거워. 이거 떼어내 당장. 최 판관이 비명을 지르며 팔을 휘저었지만 소용없었다. 그 순간
맑았던 밤하늘이 순식간에 칠흑 같은 어둠으로 뒤덮였다. 별빛도 달빛도 모두 사라지고 숨막히는 정적만이 감돌았다. 그리고 쾅! 하늘이 찢어지는 듯한 굉음과 함께 핏빛 번개가 관아마당 한복판에 내리꽂혔다. 이왁! 나졸들이 혼비백산하여 흩어졌다. 번개는 한 번으로 끝나지 않았다. 검은 구름 속에서 시뻘건 용의 형상을 한 뇌전, 레이디엔들이 춤을 추며 지상을 향해 맹렬하게 쏟아져 내렸다. 바람은 태풍으로 변해 기와장을 뜯어내고 담벼락을 무너뜨렸다. 그것은 자연의 바람이 아니라 분노한 신의 입김이었다. 돌석은 형틀이 부서지며 바닥으로 굴러떨어졌다. 그는 본능적으로 몸을 웅크리며 땅바닥에 엎드렸다. 공포에 질린 눈으로 올려다본 하늘에는 꿈속에서 보았던 윤광의 모습이 구름 사이로 얼핏 보인 듯했다. 하지만 그 표정은 인자함이 아닌 세상을 멸하려는 파괴신의 분노 그 자체였다. 살려줘! 살려주시오! 최판관은 여의주가 붙은 오른손을 부여잡고 미친 듯이 마당을 뛰어다녔다. 여의주에서 뿜어져 나온 검붉은 기운은 이제 그의 팔을 타고 올라와 온몸을 옥죄기 시작했다. 그의 화려한 비단옷은 불길에 그슬리고 찢겨나갔으며 탐욕스럽던 얼굴은 공포와 고통으로 흉측하게 일그러졌다. 여의주는 주인의 사악한 욕망을 먹어치우며 점점 더 커져만 갔다. 마침내 구슬이 견딜 수 없는 임계점에 다다랐을 때 눈을 멀게 할 만큼 강력한 섬광이 폭발했다. 콰르릉쾅! 관아의 중심 건물이자 사또의 집무실이던 동헌, 동슈안. 이 거대한 폭발과 함께 산산조각이 났다. 기둥이 뿌리째 뽑혀 하늘로 치솟고 수백 년 된 대들보가 성냥개비처럼 부러졌다. 그 폭발의 중심에 있던 최판관의 비명소리는 천둥소리에 묻혀 흔적도 없이 사라졌다. 하늘에서는 장대비가 쏟아져 내렸다. 그것은 맑은 물이 아니라 검은 재와 흙탕물이 뒤섞인 탕류였다. 관아는 순식간에 아수라장이 되었다. 포졸들은 무기를 버리고 살기 위해 도망쳤고 죄수들은 무너진 담장 사이로 기어나갔다. 폭풍우의 한가운데 돌석은 진흙탕 속에 엎드린 채 덜덜 떨고 있었다. 그의 주위로 번개가 내리꽂히고 건물이 무너져 내렸지만 기이하게도 돌석이 엎드린 그 작은 공간만큼은 태풍의 눈처럼 고요했다. 그는 두 손을 모아 땅에 머리를 찌으며 기도했다. 용광님, 노여움을 푸소서. 저 어리석은 인간들의 탐욕을 용서하소서. 제발, 죄 없는 마을 사람들만은 살려주십시오. 돌석의 눈물과 빗물이 뒤섞여 흙바닥을 적셨다. 그는 자신의 목숨을 구걸하는 것이 아니라 자신의 실수로 인해 깨어난 재앙이 마을로 번지지 않기를 간절히 빌고 또 빌었다. 그때였다. 아수라장 속에서 굴러다니던 여의주가 돌석의 눈앞에 멈춰섰다. 주인인 최판관을 파멸로 이끌고 난 뒤 검붉은 길을 모두 토해낸 여의주는 다시금 탁한 회색빛으로 변해 있었다. 하지만 여전히 그 안에는 제어되지 않는 흉포한 기운이 꿈틀거리고 있었다. 돌석은 망설이지 않았다. 그는 찢어지고 피투성이가 된 손을 뻗어 그 위험한 구슬을 다시 꽉 움켜쥐었다. 손바닥이 타들어가는 듯한 고통이 느껴졌지만 그는 놓지 않았다. 내가 결자해지. 제자하리라. 내가 가져온 재앙이니 내가 끝내야 한다. 돌석은 비틀거리는 다리로 일어섰다. 폭풍우가 그의 몸을 때렸지만 그는 무언가에 홀린 사람처럼 혹은 거대한 사명을 띤 장수처럼 한 발 한 발 앞으로 나아갔다. 그의 목적지는 단 한 곳, 모든 것이 시작되었던 그곳, 청견이었다. 관아를 뒤로하고 빗속을 뚫고 걸어가는 돌석의 등 뒤로 탐욕의 상징이었던 관아는 거대한 불길과 물살에 휩싸여 무너져 내리고 있었다. 그것은 하늘이 내린 준엄한 심판이자 인간의 끝없는 욕심이 불러온 파멸의 현장이었다. 폭풍우는 여전히 대지를 집어삼킬 듯 포효하고 있었다.
돌석의 발걸음은 처절했다. 형틀에서 으스러진 정강이뼈가 걸을 때마다 불에 댄 듯한 통증을 쏘아 올렸고 진흙탕에 미끄러질 때마다 온몸의 상처가 비명을 질렀다. 하지만 돌석은 멈출 수 없었다. 그의 손에 쥐어진 여의주는 이제 더 이상 차가운 보물이 아니었다. 그것은 마치 살아있는 심장처럼 쿵쿵거리며 뜨거운 열기를 내뿜고 있었는데 그 열기는 돌석의 살갗을 태울 듯이 고통스러웠으나 동시에 묘하게도 그가 쓰러지지 않게 지탱해주는 유일한 동력이기도 했다. 돌석은 피와 빗물 그리고 흙탕물로 범벅이 된 얼굴을 닦아낼 생각조차 하지 못하고 오로지 앞만 보고 걸었다. 관에서 호수까지 10리길. 평소라면 1식경이면 족할 그 거리가 오늘따라 1000리길, 10,000리길처럼 아득하게만 느껴졌다. 번개가 칠 때마다 눈앞이 하얗게 멀었다가 다시 칠흑 같은 어둠이 덮쳐왔지만 돌석의 눈동자만은 도깨비 불처럼 형형하게 빛나고 있었다. 조금만 더 가면 된다. 내 이 엿보를 기필코 내 손으로 끝내리라. 돌석은 거친 숨을 몰아쉬며 중얼거렸다. 바람에 찢겨나간 옷자락이 깃발처럼 펄럭였다. 마을 어귀를 지날 때 그는 굳게 닫힌 이웃들의 대문을 보았다. 두려움에 떨며 이불을 뒤집어 쓰고 있을 그들을 생각하자 가슴 한구석이 욱신거렸다. 내 작은 욕심이, 아니 내가 지키지 못한 그 신물이 저들의 평온한 밤을 빼앗고 공포를 심어주었구나. 돌석은 죄책감에 고개를 떨구었으나 이내 다시금 이를 악물었다. 지금은 후회하고 있을 시간이 없었다. 여의주의 기운이 점점 더 흉포해지고 있었다. 붉은 기운이 손목을 타고 올라와 어깨까지 잠식해 들어가고 있었다. 만약 여기서 쓰러진다면 이 재앙의 불씨는 마을 전체를 잿더미로 만들 것이 분명했다. 돌석은 비명을 지르며 꺾인 다리를 질질 끌고 기어서라도 앞으로 나아갔다. 마침내 호수 청연의 둑방이 보였다. 불과 며칠 전 쩍쩍 갈라져 죽음의 기운만 감돌던 그곳은 이제 윤광의 분노가 서린 거대한 물의 감옥으로 변해 있었다. 불어난 물은 둑방을 넘실대며 위태롭게 찰랑거렸고 검은 물결은 소용돌이치며 마치 지옥의 입구처럼 입을 벌리고 있었다. 돌석은 휘청거리며 물가 가장자리에 섰다. 차가운 강풍이 그의 몸을 호수로 밀어 넣으려는 듯 세차게 때렸다. 돌석은 떨리는 두 손으로 이제는 붉게 달아올라 시뻘건 빛을 내뿜는 여의주를 높이 쳐들었다. 용왕님, 소인 돌석이 왔습니다. 당신께서 주신 그 귀한 선물을 이 못난 놈이 감당하지 못하여 더러운 탐욕에 물들게 하였습니다. 돌석의 외침은 거센 바람 소리에 묻혀 들리지 않을 듯했으나 그는 목이 터져라 소리쳤다. 제 조에는 제 목숨으로 갚아도 모자랄 것이나 부디 저 불쌍한 마을 사람들은 용서하여 주시옵소서. 이 재앙의 씨앗은 다시 거두어 가시고 제발 예전의 그 평화롭던 물길로 되돌려 주시옵소서. 말을 마친 돌석은 망설임 없이 여의주를 쥐고 있던 손을 호수 한가운데를 향해 힘껏 내던졌다. 시뻘건 혜성처럼 허공을 가르며 날아간 여의주는 검은 수면 위로 떨어졌다. 첨벙 하는 소리는 들리지 않았다. 대신 여의주가 물에 닿는 순간 즈으윽하는 거대한 수증기가 피어오르며 호수 전체가 부글부글 끓어오르기 시작했다. 물속에서부터 강력한 빛기둥이 솟구쳐 올라 먹구름 낀 하늘을 뚫어버릴 듯 치솟았다. 그 빛은 처음에는 핏빛처럼 붉었으나 점차 정화되듯 맑고 투명한 푸른색으로 변해갔다. 하늘이 으르렁거리던 천둥 소리가 뚝 그쳤다. 미친 듯이 몰아치던 비바람도 거짓말처럼 잦아들었다. 고요. 세상의 모든 소리를 집어삼킨 듯한 완벽한 고요가 찾아왔다. 돌석은 탈진하여 젖은 흙바닥에 무릎을 꿇었다. 그리고 흐릿해지는 눈으로 호수 한가운데를 바라보았다. 푸른 빛이 서서히 사그라지는 그곳에서 며칠 전 꿈속에서 보았던 그 청룡, 아니 앳된 소년의 환영이 어른거리는 듯했다. 소년은 슬픈 듯, 그러나 안도한 듯한 미소를 지으며 돌석을 향해 가볍게 고개를 숙여 보였다. 고맙네. 그리고 미안하네.
돌석은 그 말을 끝으로 정신을 잃고 쓰러졌다. 그의 몸은 차가운 빗물과 진흙 속에 파묻혔지만 그의 표정은 그 어느 때보다 평온해 보였다. 시간이 얼마나 흘렀을까? 돌석이 다시 눈을 떴을 때는 눈부신 햇살이 창호지 문을 통해 쏟아져 들어오고 있었다. 어디선가 참새들이 지저귀는 소리가 들렸고 구수한 밥 짓는 냄새가 코끝을 간지럽혔다. 여보, 정신이 들어요? 아내의 목소리였다. 눈물 범벅이 된 아내의 얼굴이 시야에 들어왔다. 돌석은 끙하는 신음과 함께 몸을 일으키려 했으나 온몸이 솜방망이처럼 무거워 꼼짝할 수가 없었다. 누워 있어요, 제발. 꼬박 사흘을 알아누웠단 말이오. 의원님 말씀이 뼈가 붙으려면 한참은 더 요양해야 한대요. 아이고, 이 양반아. 대체 그 밤에 무슨 일이 있었던 게요. 아내는 돌석의 가슴을 찰싹 때리면서도 안도의 한숨을 내쉬었다. 돌석은 멍하니 천장을 바라보았다. 꿈이었을까? 아니, 온몸에 새겨진 상처와 통증이 그날 밤의 일이 생생한 현실이었음을 말해주고 있었다. 그는 쉰 목소리로 물었다. 관아는 사또는 어찌 되었소? 말도 마시오. 그날 밤 벼락이 관에만 떨어져서 건물이란 건물은 모조리 불타고 무너졌답니다. 최판관 그 양반은 시신조차 찾지 못했다 하고 살아남은 포졸들은 혼비백산하여 다 도망갔다지 뭡니까? 천벌을 받은 개지요, 천벌을. 돌석은 안도의 숨을 내쉬었다. 모든 것이 끝났다. 탐욕의 화신은 사라졌고 재앙의 근원은 다시 물속으로 돌아갔다. 창문을 열자 맑고 깨끗한 바람이 불어왔다. 비온 뒤의 세상은 먼지 하나 없이 투명했고 들판의 곡식들은 그 모진 비바람을 견뎌내고 더욱 푸르게 빛나고 있었다. 그로부터 1년이 지났다. 돌석의 다리는 다행히 잘 아물었지만 비 오는 날이면 욱신거리는 통증이 남아 그날의 기억을 되새기게 했다. 마을은 다시 예전의 평온을 되찾았다. 아니, 오히려 더 활기차졌다. 악명 높던 사또가 사라지고 새로 부임한 형암은 백성을 굽어살피는 어진 인물이었기에 사람들의 얼굴에는 다시 웃음꽃이 피어났다. 여의주의 전설은 이제 마을 노인들의 입담 속에서나 오르내리는 예시하기가 되었다. 황금빛으로 물든 가을 들판. 돌석은 낫을 들고 별을 베고 있었다. 땀방울이 이마를 타고 흘러내려 눈을 찔렀지만 그는 훔쳐낼 생각도 하지 않고 부지런히 손을 놀렸다. 싹둑 싹둑. 벼가 베어지는 경쾌한 소리가 콧노래처럼 들렸다. 그의 옆에서는 아내가 새참을 이고 오고 있었고 아이는 논두렁에서 메뚜기를 잡느라 정신이 없었다. 여보 좀 쉬었다 하구려. 막걸리 한 사발 가져왔으니. 아내가 건네는 시원한 막걸리 한 사발을 들이켜자 뱃속까지 짜릿한 전율이 흘렀다. 돌석은 논두렁에 앉아 자신이 수확한 벼 나달들을 바라보았다. 그 나달 하나하나가 보석처럼 빛나고 있었다. 문득 1년 전 자신의 손에 들려있던 그 영롱한 여의주가 떠올랐다. 그때는 그 구슬 하나만 있으면 세상 모든 것을 얻을 수 있을 줄 알았지. 땀 흘리지 않고 얻는 풍요가 축복인 줄 알았어. 돌석은 거친 자신의 손바닥을 내려다보았다. 굳은 살이 박이고 흙대가 낀 투박한 손. 하지만 이 손이야말로 진정한 여의주였다. 자신이 땀 흘려 일군 만큼 정직하게 보답해주는 땅, 그리고 그 땅을 일구는 자신의 두 손. 이것 말고 세상에 더 귀한 보물이 어디 있겠는가. 공짜로 얻은 행운은 언제든 재앙으로 변할 수 있지만 노력으로 얻은 결실은 결코 배신하지 않는 법이다. 아빠 나 왕메뚜기 잡았어. 아이가 고사리 같은 손에 커다란 메뚜기를 들고 달려와 돌석의 품에 안겼다. 돌석은 아이를 번쩍 들어 올려 허공에 띄웠다. 아이의 까르르 넘어가는 웃음소리가 청명한 가을 하늘 높이 울려 퍼졌다. 온냐 우리 강아지 장하다. 이 메뚜기도 구워 먹으면 맛이 기가 막히지. 어머 당신도 참 애한테 못하는 말이 없어요. 아내가 눈을 흘기면서도 입가에는 미소가 번졌다. 저녁 노을이 붉게 물들기 시작했다. 초가집 굴뚝에서는 구수한 된장국 냄새와 밥 짓는 연기가 피어오르고 있었다. 돌석은 가족들을 이끌고 집으로 향했다. 화려한 용궁의 산해진미도, 여의주가 만들어낸 환상 속의 부귀영화도
지금 이 순간의 소박한 행복과는 바꿀 수 없었다. 밤이 깊어 식구들이 모두 잠든 시각, 돌석은 마루에 나와 앉아 밤하늘을 올려다보았다. 수만 개의 별들이 보석처럼 박혀 반짝이고 있었다. 그중 유독 푸른빛을 내는 별 하나가 마치 윙크하듯 반짝였다. 돌석은 빙그레 미소를 지으며 마음속으로 조용히 읊조렸다. 고맙습니다, 용왕님. 여의주보다 더 값진 깨달음을 주셔서. 이제 저는 제 손으로, 제 땀으로 제 인생에 비를 내리고 꽃을 피우겠습니다. 바람이 불어와 대나무 숲을 스치며 사각거리는 소리를 냈다. 마치 그래, 그거면 되었다 라고 대답하는 듯 했다. 돌석은 편안한 마음으로 방으로 들어갔다. 내일은 또 내일의 태양이 뜨고 그에게는 땀 흘려 일할 정직한 하루가 기다리고 있을 것이기에 그의 코골이 소리가 평온하게 밤 공기를 채웠다. 이것이 바로 진짜 행복. 그 어떤 보물과도 바꿀 수 없는 평범한 일상의 기적이었다.